ยามวิทย์ครับผม หลังแรกครับ ยามเช้าครับผม เฮ้ย ปลาอะไรเอ่ย อู้ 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 ปลาเข็งไหม พ่อแม่พี่น้อง เบิ่งว่า โคตรโคตร อื้อหือ คุ้มค่าเลยครับ บักเอฟเลย ปลดก่อนครับพี่น้องครับผม อู้ ที่เก่าเวลาเดิมครับผมพี่น้อง ติ๊งต้อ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 ง ไส้เดือนน้อยๆ ฮึบ ฮึบ จุ่มลงไป สิเช้าแล้วครับพี่น้องเอ้ย ไปครับผม หลังต่อไป ดู อิหยัง พันอุ้ยปุ้ย อู้ ขาดปากครับ ปากขาด มีมันเนี่ย ประมาณนี้นะพี่น้อง ปากขาด มีลุ้นครับผม ยามเช้าครับผม เดี๋ยวใส่เหยื่อก่อน คันคือเปียกๆ ครับผม อู้ จังไร หลุด เหาะสิบ่ไปเกี่ยวเนาะพี่น้องเนาะ แล้วเลย คันไปกับเชือก จบเกมแล้ว บ่โดนครับ เดี๋ยวผม อันนี้ก็บ่โดนดอก โอ้ย เอ้ย ตัวนี้เป็นเบ็ดขวดครับผม อยู่ไสเนาะ ตัวนี้ขวดผม ขวดยังอยู่ครับ เดี๋ยวใส่เหยื่อ แล้วก็โยนลงไปคืนนะพี่น้องเนาะ ไส้เดือนเอาครับผม คอยมารอลุ้นกันครับ ใส่ก่อนเด้อครับเด้อพี่น้องเด้อ ครับนี่เกี่ยวตลอดเลยครับ ยัง เออ แต่สิเพราะว่า คืออยู่ ปลายน้ำไหล สุดไม่ระทึก เออ โอเคครับพี่น้อง บ่ทันได้ยามเบิดนะครับผม มันสิเหลือเหยื่อเขียดอยู่ทางพู้นครับผม อยู่หน้าพุ้น ค่อยยามยามเช้านะครับเนาะ ตัวนี้ก็ถือว่าโอเค พอกิน พอกินนะครับเนาะ ครับผม